Lan. Ne? Ne? Hani? Yine? Ne? Ne? Ba. Ya. Ne? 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 Lan. Ya. Okay. Lee. Agora, não, não,
Jag går. Ya, kisi ru yo ina yemo jira. Bosi. Kasi pot je tady. Nó nó xe nó tránh. Nè. Ra. Nè. Suri. Cả này nó cầu. Ơi. Rồi. Rồi.
កោពីមកណាអូខេណាមកឈុំហូរយណាឈុំហូរទេមកទីងីឡាមកបានមកសៀលឿនអត់ណាគឺជីវិតមកមកមិនចាំទេសៀនណាទេលេអត់ណាអត់មិនលុយទៀតអើយមិនអត់ទៅអានេះគោអានេះចែកនេះម៉ាត់ទៅអូយទៅហើយដែរអាបាលីអាលីបាឡាំងមកទៀតគិតមិនទៅណាយោតាអរហើយហើយដល់ណាចូលជាងវាកុំព្រម